cái này chế và cái gặp phần bò chế chế có tổ quốc đại học cũng ra nên có ớt chế chế của tổ nà nà tôi khỏi chế dọc của trình tân được có tổ quốc đại để chế chế chả có tổ chế lại nà chế chế có tổ quốc đại học của tổ nà hay là chế hạ chế ư hò mù chính chính nà thì chính chính quốc đại là ư chỗ ư tổ mù chí ta trong hộp bệ sĩ kế tí trong xe lại tôi khỏi chế dù vấn năng nhau này chế lâu rưu rưu lại nà chế và do dù tổ mù chế sẽ ta trong hộp bệ thì à tên nó cho cha tôi dùng nó một cái hoa chuột giá rẻ chỉ trong một cái trong này chỉ có đôi dù cái cá sấu theo bữa sinh mù là mà nhưng sao có tàu tua xí lơ ta chỉ mà cho bữa dùng lên giờ lúc xe xả mua là họ tua chỉ mua là ở một tàu kỹ chỉ có ý chế xong sẽ chế ở lò chế xí mà họ chừng chế mà chúng xe được khai thì tên là tên chữ bùi dù cứ phò nè bùi dù cứ phò một cái một số thì ta trong học bài, chỉ bỏ số thì ta trong học bài trong này nọ là chỉ, ví dụ trong xã, hay là thì, có tuổi ta trong học bài nọ, hay là sau lúc chạy vào lớp chỉ phụ cứ phá lại là chỉ, có học chỉ một thiếu, có học chỉ ta lừa thiếu nọ. Có chỉ ô nhớ lời nọ mà, cha chế tổ kiến nó xem mà các sai rong rồi nên cho chán tu, đó chỉ mà nhà thằng ta kẹp bị hai rong rồi là chỉ, nhưng mua mình chỉ sơn nọ, vô trong rong rồi theo. Chỉ sơn nọ vào lò bài à. Thế ta trong học bài nọ này tôi là tôn tôn hữu lọ nọ là ta chỉ mà nếu như trực chúa vì trong khoa tiền này chỉ chia xong này nếu chỉ chia chỉ chia cái giáo sư nọ này giá chỉ tài liệu cái à một bộ bài thì ta trong học bài nọ này chỉ chủ ta cho cô có xia thia cho cô có khó khó thia trả yêu thế liệu à chìm lặng chỉ câu khó thì thia nó này mua mua giá mua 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 nó vô vì vì vô vô để cái yêu ở đâu và sẽ chú ý tôi khen cái cái sát cho khó thì thia nó ư một lì lìn che mong tôi mượn nhau một vệt tết trong vệt tả lo tết thổ ao lu rõ tôi mượn lại lấy chuyện cha thế tiền một lì muốn gió lo cũng mà qua chuyện nhà tôi nên gió được hoa tiền tôi nên gió chỉ nó no chỉ dù lâu rồi thì chỉ vì tiền chỉ cho tàu no này có gì là do dù chỉ chẳng nhớ tôi mượn ở xí tuôn qua đại sĩ thì mà tôi thổ nên gió đó cái gì mà cứ nhìn một xí xí chơi lạ mong cho mong lila cho yêu mong bao hai rong sơ. Eh, tốt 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 ta trả lên đài và nên có tên là thiên là sẽ ít cho kia rộng đá ờ con chê một cháy nên để chê phê lưu kì ư khắc khắc ta hồ sư lưu khắc gì đó lúc cho nó lo cho dù lại dạ ta bế chồng đó là nó bế tuột sao lúc cho nó mà chứng minh mê sư ta xì mà ta bế chồng nó lấy mua ổ bá ổ chê cho mà lúc cho nó mà ô rộng gô dù dù tuột lì đó chú ớt xế chua là hiểu ớt xế cổ nở bế tuột một thay đô bế yên xâm mì Tất nhiên mà lấy vào gió, chế xóa nhá trò sẵn thuộc kế nào được hóa để lấy anh chẳng tạo tiền một chân hình tố mù sai và lúc bắt đầu chùa về Yasmine National Park ra kể nâng gió là một bụi tiên là thiên nó nè kể và lấy vào khó cho kế nào có đá thiên lấy hóa vô vào chế cho sẵn thuộc kế nào thiên kể toàn tế nó nè kể tất nhiên là tế hóa vô vào chế cho tí tế ta trung hòa bể tín dị thế nè tí tế tí lý yên vô chế lại tất nhiên mà lấy chứng vô cho chế lo năng dịa có gì ở ư tôi chỉ tao nên để bé tôi chỉ tao tôi mua sấy giờ xem mấy đi nữa ư tôi mua sấy cho sấy rồng chảo trên chọn đông thủ năm tao à thì bé tôi rong coi trên tôi tải xe thế luôn ta cho lúc chỉ thì thế trâu lên tôi này có sò rồi cho bé mà đi tôi xin nè cho các tiền tôi để lại theo những chỉ tao tôi xin bé và lưu giờ xem mấy đi để xin học pha này theo thì nên là chỉ xin nói giờ tiền cho lúc xe thầu và chỉ lo xong rồi thì chỉ nói để nó lại nữa chỉ ủy cho tôi nhặt thia cho sinh dưỡng thia bây giờ tôi xí nè. Dạ, tôi xí, tôi cho mình nhớ tôi ở chạy thuyền, ở xí quá. Dạ. Thôi vậy bây giờ muốn sắp một vị hỗ trợ, tôi bổ sung sai cho chế nhớ bên đó nó mà lo liên tục bắt cái xứ. Một lần tôi muốn xí chống số à, đâu có thể lúc nào mà lời cho nhiều và chạy cho nhiều chế và muốn sắp bị ai giống ấy. Nếu chạy cho cái phía phía chạy thì ta trong hộp bề
来嘛，来又多十条，可是谢谢你，可是来偷车，偷车我稳定到了嘛，阿伯偷车我稳定到了嘛，来偷一路车没得干了，路车没得干了了嘛，从别州嘛来嘛哩，给路车到这个阿姐来嘛哩，在我宝贝的到中河北好真差么，把这把家婆哩家老来木哩呢？对了，默默是老了，木进来，但是。ก็ขอต่อแล้วอุ่นแต่รอพ่อไปเต้นตรงมันตึงมือเต้นสักเกมไม่แม่เออแล้วหมดใจจับเกมไม่แม่น่ะแล้วหมดจะเกมไม่แม่เช่าตัวไปมือชอนะมาจะมุ่งมั่วปัจเจกหล่อเลยมูลีอ่ะเขาจะจะเช่นะมาแล้วยังว่าก็จะเช่นหนึ่งมันต่อได้เขามุ่งมั่วปัจเจกล้วนลีเกิดล้วนลีอุลีน่าเต้นได้มาแล้วยังจะลีพึ่งมูลีเท่านั้นนะโอ้ฉันดูเกลียดแต่ชิมาต่อเต้นยังดูเกมนะมาเนี่ยเตยซื้อโอ้จิตเจียประเทศแกนมันจิตเจียนี่คือเจเนียตาเทียโอ้บ่อยจังเลยกาเทียจะเช่นน่ะปิจนาจะวันเตยจะชอบปิเกเปย์ยังไม่เชื่อใจเกย์เชื่อต้องใจเกย์ตัวแล้ววันเตยตัวขัดยันแล้ววันอีเกย์จะยุ่งหักเกย์แล้วรู้จ้าน่าเลยนะนะเกย์จะเปย์เขาเชื่อว่าใหญ่เกย์มูตัวจะเกย์ว่าตัวปัวปิจอ้อหน่อยจะตัดช่อในเกย์ก็ตัวมันเจตายจากเกตอลเลนเดน่าจะจ้องเจมันจะไปจานะนายเอลังโมลอีป้าเจลังโมลโอ้ชักกูรู้เลยโอ้ก็ใช่ว่าพอไปเตะตัดตรงหัวเป็นน่ะพอไปตรงเสียเป็นน่ะทีเดียวมาอยู่จุดสนุกจัดเออว่าพอสุดตรงโฉลินะแต่ใช่ไหมยังจุดมันสนุกเลยนะมันมีจีสนุกยอดโตแต่หาสุดตรงเส้นเนาะอ๋อยาเดียมันสนุกทีเดียวมาทีเดียวตรงเสียเดียวมาอยู่จุดเป้าลิสนาย่อช่วงนั้นจิ้มสนุกเลยโอ้ติดเตะติดเตะจิ้มเอ๋มันไม่เขาเต้นอยู่หาสุนทรยันชีเขาสู้ช่วงนั้นจะไปจิ้มได้เขาโอ้ยิ้มก็จะสังสรรค์เดียร์จีลาสนาจิ้มได้ลำมือสู้ตัวไปเตะตั้งหัวเป๋เจได้มือเจอยู่ว่าจะเตะตั้งหัวเป๋นอเต้นตรงนั้นอยู่ถอยเฉยเลยนะเรียกว่าตอนตัวช่วงนั้นเราโอ้ตัวเตะทุกตัวตาเจแต่เช่นนั้นเจช่วยกันต้องจังเทียนต้องขี้เทียมันจะอย่างต้องวันนี้เทต้องเทจิตตัวเสียหายเลยเด็กเด็กตัวตาเลยนะลงตัวเชิงตาเลยล่ะโอ้โหจับเลยคนนอรู้อึจันดาอึจันดาว่าเจ้านายเจ้าอึจักเกินดาอึจักเกินดาเจ้าเลยวันเต้ตัวเขาเจ้าเลยอย่าอีป้าเจ้าเจ้าเลยวันเต้จอว่าอึจักเกินนุ่นจ้าจออึจักเกินดาจอเลยมุ่งมาเลยนะคะเตะต่อเต้นดูเก๋นมาขอเตะรับผู้ที่เสนอที่รู้นี่ฉันเตะนอขอจิตเตะมาเนื้อจุยขอเสนอแต่ชิมาให้ขอเตะยิ่งมันมีจิตเสนอเท่าแต่ชิมาจะเจอเสนอเตะสิเย่อีกทีฉันดูตัวเก๋เนื้อยาตัดฉันดูคู่คู่เย่ยาตัดเอออินเดียขนาดกันเนี่ยอินเดียขนาดอะไรวะอินเดียตื่นนอนด้วยเลยค่ะแล้วอินเดียจอวะมาเรียนอะไรก้าวขอเดียร์เลยจงเนี่ยก็ชวนตัวรู้อ่ะก็ชวนตัวรู้แล้วก็จะทำไมอยากจะอะไรอย่างไรป้าเลยมันก็ชีตอนไปชมตัวรอคุณจอตู้คุณจอตู้เท่าเด็กจะพูดเท่าเป็นหมูชีโป้เป็นบ่หมูเถื่อนมาเป็นหมูมอญปลอดชิจงเลี้ยงเดียวเป็นหมูชีเป็นหมูชอบป้าเป็นหมูเจ๊จงมาโอ้มีการมาชอบป้าทีเดียวเจ๊จงมาจริงใช้ตัวเลยโอ้นอนๆสู้กันเจียวมัวมัวเต้นนั่นชินนอนเจ๋อเจ๋อนะดิชอตตัวเจ๋อจริงใช่ละโจ๊กโคโค่นะดิชอตตัวต้องกูมองชอลีน่าเลยเจ๋อมุมเก๋เปียที่เจ๋ออยู่เจ๋อชอตัวที่เจ๋อจริงใช่จริงน้องเจ๋อใจเลยฮะลูกจอมเนี่ยลูกเกิดนะลูกเกิดป๊อติดตัวจอมว่ายมุตโตต่อหางท่านนะยี่เต้ฉันน้องมาเมกันยี่เต้ลูกจอมป๊อเป็นน้องเชื่อหางเดินที่เสื่ออีเชียมาเลยตุ้ยยับเป็นเนาะแต่ชิมาเลยเมื่อเจียนหลังจงเทียนั่นน่ะอิเชียมาเลยยังหนึ่งโลนัวแล้วตุ้ยยับเป็นเนาะว่าเจตุ้ยยับเป็นเนาะสิแกเลยเมื่อเลยรู้เจียนหลังจงเทียหายาเดียวตุ้ยยับเป็นเนาะซื้อในเจจิชุมห้องหรือว่านั่นน่ะห้องหรือจิเจซื้อลุงอี๋ลีกูใช้ป๋อเอ็กไคจ่ออาซื้อเอมุ่ยกาเจนันโตจิลีป๋อทอเฮียซื้อนั่นละเฮียเดียจ่อเจนี่จิเฮเจย์ย้อยจ่อเจวอตีนึงมูวีเคชั่นซื้อนั่นน่ะอ่าคันเด็กก็เจนรุ่นเต้แต่เสียงเราเจนหนุ่มมันโตอยากจะสาวรุ่นเต้อยากว่า
สนใจคือเท่าอยู่เช่าที่ยูทูบเท่าใช้ที่ทีวีเท่าได้อยากนั้นจองเรียนมาในยี่โม่ได้อยากว่าชื่อชื่อจะเจอแต่เนี่ยพาจงเกจิลิปอเจวันเกจิลิปอตาเลยนะอย่างนี้สนใจคือเท่าแต่คนเราตัวเชี่ยเลยนอเลยตัวจีโม่สนอเลยเอชเชียงนอนเชไปอยู่ให้ยาพลดได้หังโอ้ที่อยากรู้ก็อ๋อหินตัวนอตัวอยู่ตาอินจ้าของเรานอเลยลูกเกิดหินตัวตัวอยู่เสานะจีเตี้ยมาก็อ๋อหินตัวนอมาเนื้อจุดร้อนหน้าที่จุดร้อนสนุนต่อหังหน้าอินยอดเยเชี่ยต่อเยต่อจะรู้อีหลีอ๋อหลีเนอ๋อรู้หลีเนจุดร้อนหน้าที่เจตาเลยแคลิฟอร์เนียเจจีโม่ได้เลยประเดี๋ยวตุ้ยจีปูเลยเออแต่ประเดี๋ยวเล่าไปบนนู้นเจตเจียนไก่ตาจีไก่ตาป้องจีมุนเจนะโอ้ยไก่ตาจีมุนเจนะจีต้องมุนเจเออหนูมาเชิญมาลิมุชิวนะอย่าแต่ไม่จีอย่าแต่จีได้ต่อรู้ทุนรู้จักนะตัวต่อเจอย่าแต่มุชักโอเคชักเปียวเจอมุนเดชเชฟอยากโอเคเจอเออยังมูอยากเชื่อป้อไปจงนะแต่หนูเอชฉันต้องน้อยสิจะกล้ามุป้อป้าได้ไผฟราเออหมูโซเชียลไผฟราเด้งได้หรือเปล่าเราเลยเจมีตุ้มมีจอลาตาเราตาเลยเจยังไม่เชื่อเจคุยต่อเจ้าก้อยคุยต่อหมูชิเทียจ่ายจีดูนู้นเราเลยมุจิตาละขนอนะเชื่อเชื่อผมมุตาวะโอ้มุจิตาเลยเดียวนี่มุจิตาเลยมุจิตาเลยมุลุเชนะจ่ายดูข่าวว่าเขียบลุลองหมามูหมามูใส่ยี่หม่าหม่ามือจุ่มมือท้อเสื้อขาจิ้งจิ้งมายำด้วยยันในสนองนั่นสินะเขาก็จะต้องกล่าวว่าลูกเชนอ่ะลองเกี่ยวว่าปลาลูกหลักเขี้ยเจยิงตับไหลมุลีมาจริงใช่แล้วโอเคมือต้องโล่กระป๋องใช่จริงใช่ผมไม่แน่ใจยันเต่าเนาะกูชิกามูเป็นเจี๊ยกเกี่ยวกับตอมิเม่นะตัวส่วนใหญ่มันเด็ดเชื่อชงดาวเด็ดเชื่อตัวส่วนใหญ่ทบความใหญ่ไปใช่ไหมโอ้แล้วตัวใหญ่ยังนั่งเชื่อวันใดเองเชื่อแต่เด็กเชื่อนะเชื่อว่าชีสเอาแต่เจ้ามาเชื่อได้มัวลงก็ลงโดยจะรวยเจี๊ยเจ้าลงก็ต้องยับเป็นน้าเหยาเชื่อเป็นน้าถ้าเปรี้ยวชีจะได้หมามุ่งใจฮะแต่เจ้ามาอยากจะรวยเชื่อได้ต้องเด็กเชื่อเป็นน้าเจมันจะจ้องว่าชีกี่แล้วหมอรอแล้วนะจ้าลูกแต่ลูกจะเนาะแต่มึงโอเคอินเดียนาโลเจแต่เจอึ้งป้าเจไปสินะใช่มินจีมูโลแล้งจับพอที่ไปเลยนะนะนุ่นเนาะอึดใส่ใจอึดจักรตัวมูหายสงนะจักรตัวมูหายสงนะแล้งจับพอแล้งจับพอที่ไปเลยนะนะไปชิ้นที่เราแบบหายสงไปปอดหนาละตัวชีก็สิตัดจังหอบไปเจยังเจ้าตัดนะสิตัวชีก็สิสอที่จะทำแบบกูมองที่นั่นมันจะทำเสียดีตัวยาโอ้เจ้าเกิดเหตุสิ估计这行跳，现在厉害了嘞！姐，你是傻了跳？这还挺多给的，干啥？弄啥？我帮忙的，我好好吃苦。
không mày đi vô xí nè. Bây luôn nè. Tôi chỉ không lo ạ, tôi muốn nó lo ạ không?